ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިއަދުގެ އިސްލާމް ޓެލެކުލާހާއެކު މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ރިޔާޒާ މިސް. ކިހިނެއްތަ ހުރިހާ ކުދިންގެ ހާލު؟ އަލްޙަމްދުލިއްލާހް، ރަނގަޅު. މިސްގެ ހާލު ކިހިނެއް؟ އަލްޙަމްދުލިއްލާހް، މިސްގެ ހާލުވެސް ވަރަށް ރަނގަޅު. ހިނގާބަ ހުރިހާ ކުދިން މިއަދު ކްލާސް ފެށުމުގެ ކުރިން ދުޢާ ކިޔާލަން. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. ހުރިހާ ކުދިން ފިލާވަޅު ފެށުމުގެ ކުރިން އަރަތުގެ ޖަވާބު ހޯދާލަން. ކޮންމެ ހަފްތާއަކު އެއްފަހަރު އަހަރެމެންނާ ބައްދަލުކުރާ ދުވަހެއް އަދި އެދުވަހުގެ މެންދުރު ނަމާދުގަ ކުރެވޭ ދެ ރަކުޢަތް. އެ ނަމާދަކީ ދެ ޚުޠުބާ އެކުލެވިގެންވާ ނަމާދެއް. އަދި އެ ނަމާދަކީ ރަށުގަ ގާއިމުވެ ތިބޭ ހުރިހާ ފިރިހެނުން ބައިވެރިވެގެން ޖަމާޢަތުގަ ކުރެވޭ ނަމާދެއް. އަދި އެ ނަމާދަކީ އަޑު ހަރުކޮށް ކިޔަވައިގެން ކުރާ ނަމާދެއް. އެއީ ކޮން ނަމާދެއް؟ ކޮން ކުއްޖެއް މިސްއަށް ބުނެދޭނީ ކޮން ނަމާދެއްކަން؟ ހުކުރު ނަމާދު. މާޝާﷲ، ހާދަ މޮޅޭ މި ކުދިން. ފިލާވަޅަކީ ހުކުރު ނަމާދު. މިއަދުގެ ފިލާވަޅުން ދަސްކުރާނީ މުސްލިމުންގެ މައްޗަށް ހުކުރު ނަމާދު ފަރުޟުވެގެންވާ ކަމާ، އެ ނަމާދުގެ ބައެއް ޙުކުމްތަކާ ފައިދާ އެނގުން. މިއަދުގެ ފިލާވަޅުން ކާމިޔާބުވާނީ ހުކުރު ވާޖިބުވާ މީހުންނަކީ ކޮބާކަން ބުނުމުން. ހުކުރު ނަމާދާ ގުޅޭ މުހިއްމު ޙުކުމްތައް އެކަމާ ގުޅޭ ގޮތުން ލިސްޓުކުރުން. ކޮން ކުއްޖެއް މިސްއަށް ބުނެދޭނީ ހުކުރު ދުވަހަކީ ކޮބާކަން؟ މިސް، ހުކުރު ދުވަހަކީ މުސްލިމުންގެ ޢީދު ދުވަހެއް. ދެން ކޮން ކުއްޖެއް ބުނެދޭނީ މިސްއަށް ހުކުރު ދުވަހަކީ ކޮބާކަން؟ ގިޔާމަތް ވަނީ ވެސް ހުކުރު ދުވަހެއްގަ. އަދި ފަހަތުން ބުނެލަބަ ހުކުރު ދުވަހަކީ ކޮބާކަން؟ މިސް، ހުކުރު ދުވަހު ކުދިން މިސްކިތަށް ދާއިރު އެކުދިންގެ ރައްޓެހިންނާ ދިމާވާނެ. މާޝާﷲ، ވަރަށް މޮޅު މި ކުދިން ދޯ. ހުކުރު ދުވަހަކީ މުސްލިމުންގެ ޢީދު ދުވަހެއް. ހުކުރު ދުވަހަކީ މާތް ﷲ އާދަމް ޢަލައިހިއްސަލާމް ހެއްދެވި ދުވަސް. ގިޔާމަތް ވަނީ ވެސް ހުކުރު ދުވަހުގަ. ހުކުރު ދުވަހުގަ ދުޢާ އިޖާބަ ކުރައްވާ ވަގުތުކޮޅެއް ލައްވާފައިވޭ. އެހެންވީމަ ހުރިހާ ކުދިން ވާނެ ހުކުރު ދުވަހު ކޮންމެސް ވަގުތެއްގަ ﷲއަށް ދުޢާ ދަންނަވަން ތި ކުދިން ބޭނުންވާ ކޮންމެ ކަމެއް. އިނގޭ؟ ހުކުރު ވިލޭރެޔާ ހުކުރު ދުވަހު ސޫރަތުލް ކަހަފް ކިޔެވި މީހަކަށް ދެ ހުކުރު ދެމެދުގަ އަލިކޮށްދޭނެ ނޫރެއްވޭ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ވާނެ ހުކުރު ވިލޭރެޔާ ހުކުރު ދުވަހު ސޫރަތުލް ކަހަފް ކިޔަވަން. އޭރުން ކިހިނެއް މި ވާނީ؟ ސޫރަތުލް ކަހަފް ކީމަ އެރޭ ނުވަތަ އެ ދުވަހު ކިޔަވާ ކުއްޖާޔަށް ދެ ހުކުރު ދެމެދުގަ އަލިކޮށްދޭނެ ނޫރެއް މި ވަނީ ދޯ؟ އެހެން ހުރިހާ ކުދިން ވެސް ވާނެ ކަހަފް ސޫރަތް ކިޔަވަން އިނގޭ. އަދި ހުކުރު ވިލޭރެޔާ ހުކުރު ދުވަހު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްޗަށް ޞަލަވާތް ކިޔުން ގިނަ ކުރަންޖެހޭ. ކޮން ކުއްޖެއް މިސްއަށް ޞަލަވާތް ކިޔަވާދޭން ކީރިތި ރަސޫލާގެ މައްޗަށް؟ ހާ؟ އަޅުގަނޑު. ކިޔާލަދީބަ މިސްއަށް. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. މާޝާﷲ، ހާދަ މޮޅޭ. އެހެން ހުރިހާ ކުދިން ވެސް ވާނެ ހުކުރު ދުވަހު، ހުކުރު ވިލޭރެޔާ، ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްޗަށް ޞަލަވާތް ކިޔުން ގިނަ ކުރަން. އިނގޭ؟ އަދި ހުކުރު ދުވަހުގެ އެންމެ ޚާއްޞަ ކަމަކީ، އެދުވަހުގެ މެންދުރު ވަގުތު ޖަމާޢަތުގަ ކުރެވޭ ހުކުރު ނަމާދު. ކުދިން ހުކުރު ނަމާދު ކުރެވޭނެތަ އެހެން ގަޑިއެއްގަ؟ ނުކުރެވޭނެ. ހަމައެކަނި ކުރެވޭނީ؟ މެންދުރު ގަޑި. ވަރަށް ރަނގަޅު. އެހެން ހުރިހާ ކުދިން ވެސް ވާނެ ހުކުރު ދުވަހުގެ މެންދުރު ވަގުތު ހުކުރަށް ދާން ޖަމާޢަތުގަ ނަމާދު ކުރެވޭތޯ ބަލަން. ދޯ؟ ހުކުރު ނަމާދަކީ ކޮބާ؟ ހުކުރު ނަމާދަކީ ކޮބާކަން ކޮން ކުއްޖެއް މިސްއަށް ބުނެދޭނީ؟ ހުކުރު ނަމާދަކީ މެންދުރު ހުރިހާ އެންމެން ޖަމާވެގެން ކުރާ ނަމާދެކޭ. ރަނގަޅު، މާޝާﷲ. ހުކުރު ނަމާދަކީ ހަފްތާއަކު އެއްފަހަރު ހުކުރު ދުވަހުގެ މެންދުރު ވަގުތު ޖަމާޢަތުގަ ކުރަންޖެހޭ ދެ ރަކުޢަތް ނަމާދެއް. އެހެން ހުރިހާ ފިރިހެން ކުދިން ވާނެ މި ހުކުރު ދުވަހު ޖަމާޢަތަށް ދާން. އިނގޭ؟ ކިހިނެއް ހަދަނީ ހުރިހާ ކުދިން؟ އެންމެ ފަހުންތަ ދާނީ؟ ނޫން. ހުރިހާ ކުދިން ވާނެ އެންމެ ފުރަތަމަ ދާން. އިނގޭ؟ ހުކުރު ނަމާދުގެ އެންމެ ޚާއްޞަ ކަމަކީ އެ ނަމާދުގަ ޚުތުބާ ކިޔާތީ. ކޮން ކުދިން ޚުތުބާ ރަނގަޅަށް އަޑުއަހަނީ؟ އަޅުގަނޑު. މާޝާﷲ، ރަނގަޅު. ހުރިހާ ކުދިން ވާނެ ޚުތުބާ އަޑުއަހަން. އިނގޭ؟ ހުކުރު ނަމާދުގެ ޙުކުމް. ހުކުރު ނަމާދުގެ ޙުކުމަކީ ކޮބާކަން ކޮން ކުއްޖެއް މިސްއަށް ބުނެދޭނީ؟ މިސް އަޅުގަނޑު. ފަރުޟެއް، ސުންނަތެއް، ވާޖިބެއް. ހިނގާ ބަލާލަން ދޯ. ހުކުރު ނަމާދަކީ މުސްލިމު ކޮންމެ މުކައްލަފެއްގެ މައްޗަށް ވާޖިބުވެގެންވާ ފަރުޟެކޭ. އެހެންވީމަ ހުރިހާ ކުދިން، ހުރިހާ ފިރިހެން ކުދިން ވާނެ ހުކުރު ނަމާދު ޖަމާޢަތަށް ގޮސް ހުކުރު ކުރަން. އިނގޭ؟ ހުކުރު ނަމާދުގެ މުހިއްމުކަން. ހުކުރު ނަމާދުގެ މާތްކަމާ ގުޅޭ ގޮތުން ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘެއްގެ މާނާގައިވޭ. ހިނައިގަނެ ހުކުރަށް އައިސް އޭނާއަށް ކަނޑައެޅިފައިވާ މިންވަރަށް ނަމާދުކޮށް، ދެން އިމާމާގެ ޚުތުބާ ނިމެންދެން ކަނުލާ އަޑުއަހާ، ދެން އިމާމާއެކު ނަމާދުކޮށްފި މީހަކަށް އެ ހުކުރާ، ދެން އަންނަ ހުކުރާ ދެމެދުގެ އަދި އިތުރު ތިން ދުވަހުގެ ފާފަ ފުއްސެވޭނެ. އެހެން ހުރިހާ ކުދިން ވެސް ވާނެ ހުކުރު ދުވަހު ހުކުރު ނަމާދަށް ވަގުތަށް ގޮސް، އިމާމާގެ ޚުތުބާ ނިމެންދެން ކަނުލާ އަޑުއަހަން. އޭރުން ކިހިނެއް މިވަނީ؟ އެ ހުކުރާ، ދެން އަންނަ ހުކުރާ ދެމެދުގެ އަދި އިތުރު ތިން ދުވަހުގެ ފާފަ ފުއްސެވޭނެ. އެހެން ހުރިހާ ކުދިން ވެސް ވާނެ ވަރަށް ރަނގަޅަށް ހުކުރަށް ދާން ތައްޔާރުވެގެން. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވާ ޙަދީޘެއްގެ މާނާގައިވޭ. ހުކުރު ނަމާދަށް ހިނައިގަނެގެން ފުރަތަމަ ގަޑީގަ މިސްކިތަށް ދިޔަ މީހާ ޖަމަލެއް ގުރުބާން ކުރި ފަދައޭ. ދެވަނަ ގަޑީގަ ދިޔަ މީހާ ގެރިއެއް ގުރުބާން ކުރި ފަދައޭ. ތިންވަނަ ގަޑީގަ ދިޔަ މީހާ ދަޅުފެޅި ބަކަރިއެއް ގުރުބާން ކުރި ފަދައޭ. ހަތަރުވަނަ ގަޑީގަ ދިޔަ މީހާ ކުކުޅެއް ގުރުބާން ކުރި ފަދައޭ. ފަސްވަނަ ގަޑީގަ ދިޔަ މީހާ ކުކުޅު ބިހެއް ގުރުބާން ކުރި ފަދައޭ. ފަހެ އިމާމު ނުކުމެ މިންބަރަށް އެރުމުން މަލާއިކަ ބޭކަލުން ފަތްތައް ލައްޕަވާލައްވާ ޚުތުބާ އަޑު އެއްސެވުމަށް އިށީނދެވަޑައިގަންނަވަތެ. މި ޙަދީޘުގެ މާނައިން ކޯއްޗެއް މި ދޭހަވަނީ ކުދިން؟ ކޮން ކުއްޖެއް މިސްއަށް ބުނެދޭނީ؟ ފުރަތަމަ ގަޑީ ދާ ކުއްޖެއް މި ލިބެނީ ކޯއްޗެއްކަން؟ ޖަމަލެއް ގުރުބާން ކުރެވި ފަދައޭ. މާޝާﷲ، ވަރަށް ރަނގަޅު. އެންމެ ފުރަތަމަ ގަޑީ ދާ ކުއްޖާއަށް މި ކިހިނެއް މިވަނީ؟ ޖަމަލެއް ގުރުބާން ކުރި ފަދަ. ދެން ދެވަނަ ގަޑީގަ ދާ ކުއްޖާއަށް މި ލިބެނީ؟ ގެރިއެއް ގުރުބާން ކުރެވި ފަދަ. މާޝާﷲ، ވަރަށް ރަނގަޅު. ދެން ތިންވަނަ ގަޑީގަ ދިޔަ މީހާ ކިހިނެއް މިވަނީ؟ ދަޅުފެޅި ބަކަރިއެއް ގުރުބާން ކުރެވި ފަދައޭ. މާޝާﷲ. އަދި ހަތަރުވަނަ ގަޑީގަ ދިޔަ މީހާ ކިހިނެއް މިވަނީ؟ ކުކުޅެއް ގުރުބާން ކުރެވި ފަދައޭ. ދެން ކޮން ކުއްޖެއް މިސްއަށް ބުނެދޭނީ ފަސްވަނަ ގަޑީގަ ދިޔަ މީހާއަށް ލިބެނީ؟ ކުކުޅު ބިހެއް ގުރުބާން ކުރެވި ފަދައޭ. މާޝާﷲ، ވަރަށް ރަނގަޅު. އެހެން ހުރިހާ ކުދިން ވެސް ވާނެ އެންމެ ފުރަތަމަ ގަޑީގަ ދެވޭތޯ ބަލަން. އެންމެ ފުރަތަމަ ދާ ގަޑީ ކުއްޖާ މިވަނީ ޖަމަލެއް ގުރުބާން ކުރި ފަދަ ސަވާބު މި ލިބެނީ. އެހެން ހުރިހާ ކުދިން ވެސް ވާނެ ހުކުރު ދުވަހު އެންމެ ފުރަތަމަ ގަޑީގަ ދެވޭތޯ ބަލަން. ހުކުރު ނަމާދު ވާޖިބުވަނީ ކޮން ބަޔަކަށް؟ ކޮން ކުއްޖެއް މިސްއަށް ބުނެދޭން ހުކުރު ނަމާދު ވާޖިބުވަނީ ކޮން ބަޔަކަށްކަން؟ މުސްލިމަކަށް ވުން. ބުއްދި ސަލާމަތުން ހުރުން. ބާލިޣުވުން. މާޝާﷲ، ހާދަ މޮޅޭ މި ކުދިން. ހިނގާ ބަލާލަން ދޯ. އެކެއް، މުސްލިމަކަށް ވުން. ދޭއް، ބުއްދި ސަލާމަތުން ހުރުން. ތިނެއް، ބާލިޣުވުން، އެއީ ބޮޑުމީހަކަށް ވުން. ހަތަރެއް، ފިރިހެނަކު ކަމުގައި ވުން. ކިހިނެއްވީ، އަންހެން ކުދިންނަށް ކުރެވޭނެތަ؟ ނުކުރެވޭނެ. ފަހެއް، ރަށުގަ ދިރިއުޅޭ މީހެއް ކަމުގައި ވުން. ބަލަ، ރަށުން ބޭރުން އަންނަ މީހުން ހުކުރު ނަމާދު ކުރާނެތަ؟ ނުކުރާނެ. އެކަމް އަބަދު އުޅޭ މީހެއް ކަމުގަ ވާނަމަ ކިހިނެއް ވާނީ؟ ހުކުރު ކުރަން ވާނެ ދޯ؟ ލައްބަ. ހައެއް، މިސްކިތަށް ދިއުމަށް ކުޅަދާނަކަން ލިބިގެންވުން. ދެން ބަލާލާނީ ހުކުރު ނަމާދަށް ދިއުމަށްޓަކާ ކުރާ ބައެއް ކަންތައްތައް. ކޮން ކުއްޖެއް މިސްއަށް ބުނެދޭނެ ހުކުރު ނަމާދަށް ދިއުމަށްޓަކާ ކުރާ ކަންތައްތައް؟ ނިޔަފަތި ކެނޑުން، ފެންވެރުން. ބޯކޮށުން. މާޝާﷲ. ދެން ހިނގާބަ އަދި މީގެ އިތުރުން ވެސް ކުރާ ކަންތައްތައް ބަލާލަން. ނިޔަފަތި ކެނޑުން، ބޯކޮށުން، ހިނައިގަތުން، ސާފުތާހިރު ފޭރާންލުން. ހުރިހާ ކުދިން ވެސް ވާނެ އެ ކުއްޖެއްގެ އަތުގަ ހުރި އެންމެ ރީތި ހެދުން ލާގެން ދާން. އިނގޭ؟ ބައެއް ކުދިން ދާނެ ވަރަށް ކުރު އެއްޗެހި ލާގެން. ފިރިހެން ކުދިން ވެސް ވާނެ ފޫކޮޅު ނިވާވާ ވަރަށް އެއްޗެހި ލާން، ދިގު އެއްޗެހި ލާން. އިނގޭ؟ އެއީ ވަރަށް ގިނަ މީހުން ދާ ތަނެއް. އެހެން ވަރަށް ސާފުތާހިރުވެގެން ހުރިހާ ކުދިން ވާނެ ނަމާދަށް ދާއިރުގަ ދާން. އިނގޭ؟ ދެން ހުވަނދުލުން. ދެން ބަލާލާނީ ހުތުބާއަކީ ކޮބާކަން. ކޮން ކުއްޖެއް މިސްއަށް ބުނެދޭނެ ހުތުބާއަކީ ކޮބާކަން؟ ހުތުބާއަކީ ދޭ ނަސޭހަތެކޭ. މާޝާﷲ، ވަރަށް ރަނގަޅު. ހިނގާ ބަލާލަން ދޯ. ހުތުބާއަކީ މިންބަރަށް އެރުމަށްފަހު އިމާމް މީހާ މީސްތަކުންނަށް ދޭ ނަސޭހަތެއް. އަދި ހުކުރު ނަމާދުގަ ދެ ހުތުބާ ކިޔާނެ. ދެން ބަލާލާނީ ހުތުބާގެ މުހިއްމުކަން. ހުތުބާގެ މުހިއްމުކަން ކޮން ކުއްޖެއް މިސްއަށް ބުނެދޭނީ؟ ހުތުބާއަކީ މީސްތަކުންނަށް ހަނދާންކޮށްދިނުމެއް. ހުތުބާ ކިޔާއިރު އަޑުއަހަން ވަރަށް މުހިއްމުވާނެ. މާޝާﷲ. ހިނގާބަ ދެން ބަލާލަން ދޯ. ހުތުބާއަކީ މީސްތަކުންނަށް ހަނދާން ކޮށްދިނުމެކޭ. ހުތުބާ ކިޔާއިރު އަޑުއެހުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ހުރިހާ ކުދިން ވާނެ ހުތުބާ ކިޔާއިރު އަޑުއަހަން. އިނގޭ؟ އަދި ހުތުބާ ކިޔާއިރު ވާހަކަ ދެއްކުމަކީ ހުއްދަ ކަމެއް ނޫނޭ. ބައެއް ކުދިން ހުތުބާ ކިޔާއިރު ކައިރީގަ އިންނަ ކުދިންނަށް ވަރަށް ގިނަ ވާހަކަ ދައްކާނެ. އެކަމް ކިހިނެއް ވާނީ؟ ހުތުބާ ކިޔާއިރު ވާހަކަ ދެއްކުމަކީ ހުއްދަ ކަމެއް ނޫން. ހުތުބާގެ ފަހުން ހުކުރަށް ދާނަމަ ހުކުރެއް ނުލިބޭނެ. އެހެން ހުރިހާ ކުދިން ވެސް ވާނެ ހުތުބާ ކިޔުމުގެ ކުރިން ހުކުރަށް ދެވޭތޯ ބަލަން. އެންމެ ފުރަތަމަ ގަޑީގަ ހުކުރަށް ދެވޭތޯ. އެހެން މިސް އުއްމީދު ކުރަން ހުރިހާ ކުދިން ވެސް ހުކުރު ދުވަހު ހުކުރުގެ އެންމެ ފުރަތަމަ ގަޑީގަ މިސްކިތަށް ދާނެ ކަމަށް. ދެން ބަލާލާނީ ގަސްތުގަ ހުކުރަށް ނުދިއުމުގެ ހުކުމް. ކޮން ކުއްޖެއް މިސްއަށް ބުނެދޭނީ ގަސްތުގަ ހުކުރަށް ނުދިއުމުގެ ހުކުމަކީ ކޮބާކަން؟ ފާފަ ލިބޭނެ. މާޝާﷲ، ވަރަށް ރަނގަޅު. އެމީހަކު ފާފަވެރިވާނެ. އަދި ޤިޔާމަތްދުވަހުން އެމީހަކަށް ޢަޒާބު ލިބޭނެ. އެހެންވީމާ، ހުރިހާ ކުދިންވެސް ވާނެ ހުކުރު ދުވަހު ފުރަތަމަ ގަޑީގަ ހުކުރަށް ދެވޭތޯ ބަލަން ދޯ؟ ހުކުރަށް ނުދާ ކުދިން ކިހިނެއް މިވަނީ؟ ފާފަވެރިވާނެ އަދި ޢަޒާބުވެސް ލިބޭނެ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘެއްގެ މާނާގައިވޭ. ފަރުވާ ކުޑަކަމުން ޖެހިޖެހިގެން ތިން ހުކުރު ދޫކޮށްލާފި މީހާ ދަންނާށޭ، ﷲ އޭނާގެ ހިތުގަ ސިއްކަ ޖައްސަވާނެ. އެހެންވީމަ ހުރިހާ ކުދިންވެސް ވާނެ ހުކުރު ދުވަހުގެ ފުރަތަމަ ގަޑީގަ ނަމާދަށް ދާން. އޭރުން ކިހިނެއް މިވަނީ؟ ތިން ދުވަހު ހުކުރަށް ނުގޮއްސިނަމަ، އެކުއްޖެއްގެ ހިތުގަ ސިއްކަ ޖައްސާނެ. އެހެން އެކަހަލަ ކުއްޖަކަށް ވެގެން ނުވާނެ. އެ ހުރިހާ ކުދިން ވެސް ވާނެ ހުކުރު ނަމާދަށް ވަގުތަށް ދާން. ހުކުރު ނަމާދާ އެހެން ނަމާދުތަކުގެ ތަފާތު. ކޮން ކުއްޖެއް މިސްއަށް ބުނެދޭނެ ހުކުރު ނަމާދާ އެހެން ނަމާދުތަކުގެ ތަފާތު؟ ހުކުރު ނަމާދު ހަމައެކަނި ފިރިހެނުން ކުރަނީ. އެހެން ނަމާދުތައް އަންހެނުން ވެސް ފިރިހެނުން ވެސް ކުރޭ. މާޝާﷲ، ވަރަށް ރަނގަޅު. ދެން ހިނގާ ބަލާލަން ދޯ. ހުކުރު ނަމާދުގަ މުސްލިމު ފިރިހެނުން ޚާއްޞަވުން. އެހެނިހެން ނަމާދުތައް ހުރިހާ މުސްލިމުން ކުރަން ޖެހޭ. އެހެންވީމަ، ހުކުރު ނަމާދުގަ ހަމައެކަނި މި ކުރަނީ މުސްލިމް ފިރިހެނުން. އެހެން ނަމާދުތަކު މި ކުރަނީ އަންހެނުން އަދި ފިރިހެނުން ވެސް. ހުކުރު ނަމާދުގަ ޚުތުބާ ކިޔާނެ. އެހެނިހެން ނަމާދުތަކުގަ ޚުތުބާ ކިޔާނެތަ؟ ނުކިޔާނެ ދޯ؟ ދެން ހުކުރު ނަމާދުގަ ހަފްތާއަކު އެއްފަހަރު ކުރާނެ. އެހެނިހެން ނަމާދުތައް ކޮންމެ ދުވަހަކު ކުރާނެ. އެހެންވީމަ ހުރިހާ ކުދިން މިސް އުއްމީދު ކުރަން ހުކުރު ނަމާދާ އެހެން ނަމާދުތަކުގެ ތަފާތު އެނގިގެން ހިނގައްޖެ ކަމަށް. ހުކުރަށް ގޮސް ޢަމަލުތައް ބަހައްޓަން ޖެހޭ ގޮތް. ކޮން ކުއްޖެއް މިސްއަށް ބުނެދޭނެ ހުކުރަށް ގޮސް ޢަމަލުތައް ބަހައްޓަން ޖެހޭނެ ގޮތަކީ ކޮބާކަން؟ ހުކުރު ޚުތުބާ އަޑުއެހުން، ހަޅޭއްލެވުން. ދެން؟ ބަސްއަހައިގެން ހުރުން. މާޝާﷲ، ވަރަށް ރަނގަޅު. ދެން ހިނގާ ބަލާލަން ދޯ. ހުކުރުގެ ޖަމާޢަތަށް އަވަހަށް ހާޒިރުވުން. ކުރިން އަންނަ މީހުން މިސްކިތުގެ ކުރީ ސަފުތައް ފުރަމުން ގެންދިޔުން. މިސްކިތުގަ އިށީނުމުގެ ކުރިން މަސްޖިދުގެ ސުންނަތުގެ ދެ ރަކުޢަތް ކުރުން. އެހެން ހުރިހާ ކުދިން ވެސް ވާނެ މިސްކިތަށް ގޮސް އެންމެ ފުރަތަމަ އިށީނުމުގެ ކުރިން މަސްޖިދުގެ ސުންނަތް ދެ ރަކުޢަތް ކުރަން. ދެން ސޫރަތުލް ކަހަފް ކިޔެވުން. އަދި ޚުތުބާ އަޑުއެހުން. ހުރިހާ ކުދިން ވާނެ ޚުތުބާ ކިޔާ ގަޑީގަ ވާހަކަ ނުދައްކާ ކަނުލާ އަޑުއަހަން އިނގޭ ޚުތުބާ ކިޔާ އެއްޗެހި. މީހުންނަށް އުނދަގޫ ނުކުރުން. ހުކުރަށް ގޮސް ބައެއް މީހުން ކުރާ ރަނގަޅު ނޫން ކަންތައްތައް. ކޮން ކުއްޖެއް މިސްއަށް ބުނެދޭނީ ހުކުރަށް ގޮސް ބައެއް މީހުން ކުރާ ރަނގަޅު ނޫން ކަންތައްތައް؟ މިސްކިތަށް ގޮސް ވާހަކަ ދެއްކުން. މިސްކިތަށް ވަރަށް ފަހުން ދިޔުން. ހިނގާ ބަލާލަން ދޯ. މިސްކިތުގަ ވާހަކަ ދެއްކުން، ފެންޑާގަ ސަކަރާތް ޖެހުން، ޚުތުބާ އަޑު ނޭހުން، މީހުންނަށް އުނދަގޫވާ ގޮތަށް މިސްކިތުގަ ހިނގުން. އެހެން ހުރިހާ ކުދިން ވެސް ވާނެ މިކަހަލަ ރަނގަޅު ނޫން ސިފަތަކުން ރައްކާތެރިވާން. އެހެން ހުރިހާ ކުދިން ވެސް ވާނެ މިސްކިތަށް ގޮސް ވަރަށް ރަނގަޅަށް ޚުތުބާ އަޑުއަހަން. އަދި މިސްކިތުގަ ވާހަކަ ނުދައްކާ، މީހުންނަށް އުނދަގޫވާ ގޮތަށް މިސްކިތުގަ ނުހިނގާ. އިނގޭ؟ މިއަދުގެ މަސައްކަތް. މިއަދުގެ މަސައްކަތަކީ ހުކުރު ނަމާދާ ބެހޭ ގޮތުން ލީފްލެޓެއް ތައްޔާރުކުރުން. ފުރަތަމަ ގަނޑުގަ ހުކުރު ނަމާދުގެ ސުރުޚީ ލިޔުމަށްފަހު ފޮޓޯއެއް ހިއްޕުން. އަދި ދެވަނަ ގަނޑުގަ ހުކުރު ނަމާދަކީ ކޮބާކަން ބުނެދިނުން. ތިންވަނަ ގަނޑުގަ ހުކުރު ނަމާދު ވާޖިބުވާ މީހުން ލިޔުން. ހަތަރުވަނަ ގަނޑުގަ ހުކުރު ނަމާދަށް ދިޔުމަށްޓަކާ ކުރާ ކަންތައްތައް ލިޔުން. އަދި މީގެ އިތުރުން ތިކުދިން ބޭނުމިއްޔާ ފޮޓޯ ހިއްޕޭނެ. އިނގޭ؟ މިސް އުއްމީދުކުރަން މިއަދު ނަގާދިން ފިލާވަޅުން ތިކުދިންނަށް ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ލިބިއްޖެ ކަމަށް. އަދި ހުކުރަށް އެންމެ ފުރަތަމަ ގަޑީގަ ވަރަށް ރަނގަޅަށް ތައްޔާރުވެގެން ދާނެ ކަމަށް މިސް އުއްމީދު ކުރަން. ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. DPS ޓެލެކްލާސް.